안녕하세요. K웨더 라이프스타일 예보 이호철입니다. 토요일 오늘 전국에 봄비가 내리겠습니다. 현재 전국이 대체로 흐린 가운데 제주도와 전남 해안, 서해 5도에는 비가 오는 곳이 있는데요. 이 비는 오후에 전국 대부분 지역으로 확대되겠습니다. 특히 제주와 남해안은 초속 15m 안팎의 강풍도 불어 주의가 필요하겠습니다. 예상 강수량은 중부지방과 경북 북부, 제주에 40에서 80, 산간에는 100mm 이상 내리겠고요. 남해안은 20에서 60, 전라와 경북 남부, 경남이 10에서 40mm가 되겠습니다. 강원 산간에는 1에서 3cm의 적설도 예상됩니다. 이 비는 중부지방은 내일 오전에, 남부지방은 내일 오후에 그치겠습니다. 오늘은 중국 상해 부근에서 발달하여 서해상으로 북동진하는 저기압의 영향을 받겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 대기질 깨끗하겠습니다. 아침 기온 서울, 대전 16도 보이겠고요. 한낮에는 서울, 대전 18도 예상돼 일교차는 크지 않겠습니다. 동해안 아침 기온 속초 10도, 강릉 9도에서 출발해 낮 기온 속초 12도, 강릉 11도 보이겠습니다. 남부지방 공기질 깨끗한 가운데 아침 기온 광주 17도, 부산 14도 보이겠습니다. 낮 기온은 광주 19도, 부산 17도 보이겠습니다. 바다의 물결은 서해상은 최고 2.5m, 동해와 남해는 최고 4m로 매우 높게 일겠습니다. 특히 서해와 남해 곳곳, 제주도 전 해상에는 풍랑특보도 발효 중이어서 상황이나 조업하는 선박은 유의하셔야겠습니다. 내일 비가 그친 이후에는 특별한 비 소식도 없고 기온도 오름세를 보이겠습니다. 날씨였습니다.